Welcome to News Ultimate, I'm Monica. Bulletin lo mundiga headlines chuddam. NEET JEE parikshalu naapandi. Sonia netrutvamlo BJP etara CM la demand. Moratorium pai Supreme Court keelaka vyakhyalu. Amalulo kendram teerpu pai asahanam. Sushant Ruthikes Lo Sanchilana Nizalu, June Yenvidina, Riyato Godo Padda to Telepina Snehitru Telangana Lo Prabhuto Vaidila Andola Bata, Karuna Tum Ruthichina Vaidi Kutumalo Adakovani demand Vijayawada Swarna Palace Ghatanalo Kilaka Parinamam విచారణకు హాజరు కాని నిందితుల తరపు న్యాయవాదులు శ్రీశైలం విద్యుత్ కేంద్ర ప్రమాదంపై సిఐడి దర్యాప్తు ముమ్మరం ఎఫ్ఐఆర్లో పలు సెక్షన్లను అదనంగా చేర్చిన అధికారులు ఫ్రెండ్లీ పోలీసింగ్పై పోలీసులకు డీజీపీ సవాంగ్ దిశానిర్దేశం పోలీస్ వ్యవస్థలో ప్రక్షాళన కావాలని పిలుపు Sini Pakilo mobile phone la lari chori. Maro lari loki cell phone la do tarlinchi etu kuli na dongalu. Labhal la musina stock market lo. Sensex rendu vandala muppai, Nifty 77 point la profit. Bollywood hero Sushant Bruti case lo, Sanchalana nizalu velugulu kustunai. CBI Daryaptulo Sushant Snehitru, Kilakumana Vishal Veldincher. June Yenamidana Sushanto, Ria Chakravati, Godopana to Telpadu. Godavakaranga, Ria Seriesga Velipuna to Siddharth Pitani, Wangulalo Perkunadu. June Yenamidana Sushant Flatlone, Danta Jarina to CBI Kadhara Labinchai. Sushant Pruthikeslo, Kilakadhara Durakunda, Yenamidhi Hard Disklanu Dwamsun Jesna to CBI Perkonde. Hero Sushant Singh Rajput Atmahatya case aaropanalu edurukuntunna Riya Chakravarti ki sambandhinchi kotta vishayalu bayatapaddayi Riyaku drug mafia tho sambandhalu unnayane pracharam jarugutundi Sushant tandri tarapu family lawyer Vikas Singh Riya pai maro aaropanalu chesaru Riya Sushant ku teliyakunda nishedhinchina drugs nu ichindani FIR namodu chesaru annaru drugs links pai kuda narcotics control board rangaloki digindi Lockdown Nepathyamlo loan lapai RBI moratorium vidhinchina sangati telisindi. EMI lu chellinchalantu runam teesukunna varipai ottidi cheyakoodadani banklu finance samasthallu RBI aadeshinchindi. Aithe EMI la chellimpulapai moratorium unnapatiki loan teesukunna varipai appulu ichina samasthalu vaddi bharani moputunnayi. Deeniki sambandhinchi Supreme Court lo petition dakhalaindi. Ee amshanni nedu vicharinchina Supreme Court keelaka vyakhyalu chesindi. Deshavyaptanga lockdown vidhinchindi kendra prabhutvamenani అందువల్ల మారిటోరియం సమయంలో లోన్ రీపేమెంట్లకు సంబంధించి వడ్డీని చెల్లించకుండా ఉండేలా నిర్ణయం తీసుకోవాల్సింది కూడా కేంద్ర ప్రభుత్వమేనని వ్యాఖ్యానించింది. ఆర్బీఐదే బాధ్యతని తప్పించుకోవడం కుదరదని తెలిపింది. సెప్టెంబర్ 1 లోగా ఈ అంశంపై క్లారిటీ ఇవ్వాలని కోరింది. డిజాస్టర్ మేనేజ్‌మెంట్ చట్టం కింద వడ్డీని ఎత్తేసే సదుపాయం కేంద్రానికి ఉంటుందని చెప్పింది. ఈ అంశాన్ని బిజినెస్ కోణంలో మాత్రమే చూడకూడదని ప్రజల ఇబ్బందులకు సంబంధించి మానవతా కోణంలో చూడాలని సూచించింది. September 13 nirvahinchanunna National Eligibility Cum Entrance Test ki sambandhinchi National Testing Agency budhvaram madhyana admit cards vidudala chestundi. Ippudike JEE Mains 2020 ki sambandhinchina admit card lanu kuda NTA vidudala chesina sangati telisindi. Munduga prakatinchinattugane JEE 2020 ee parikshalu September 1 nundi 6 varaku NEET 2020 parikshalu September 13 nirvahinchabadutayi. మరోవైపు కరోనా విజృంభిస్తున్న నేపథ్యంలో జేఈ మెయిన్స్ నీట్ పరీక్షలను వాయిదా వేయాలని పలు రాష్ట్ర ప్రభుత్వాలు పలు పార్టీలు విద్యార్థుల తల్లిదండ్రులు కేంద్ర ప్రభుత్వాన్ని కోరుతున్నారు
దేశంలోని బీజేపీ ఇతర ముఖ్యమంత్రులతో సోనియా గాంధీ వీడియో కాన్ఫరెన్స్ నిర్వహించారు. ఈ వీడియో కాన్ఫరెన్స్ లో 7 రాష్ట్రాల ముఖ్యమంత్రులు పాల్గొన్నారు. కరోనా వైరస్ శరవేగంగా విస్తరిస్తున్న వేళ జేఈ నీట్ పరీక్షలను జరిపించాలని కేంద్రం నిర్ణయం తీసుకున్న అంశంపై ప్రధానంగా ఈ వీడియో కాన్ఫరెన్స్ లో చర్చించారు. జేఈ నీట్ పరీక్షలపై సుప్రీంకోర్టుకు వెళ్లాలని, ప్రస్తుతం పరీక్షలు రాసేందుకు విద్యార్థులు సిద్ధంగా లేరని పశ్చిమ బెంగాల్ సీఎం మమతా బెనర్జీ అన్నారు. మమతా బెనర్జీ వ్యాఖ్యలతో పంజాబ్ సీఎం అమరేందర్ సింగ్ ఏకీభవించారు. కాగా సుప్రీంకోర్టుకు వెళ్లే ముందు ప్రధానిని, ఉపరాష్ట్రపతిని ఈ విషయంపై సంప్రదించాలని జార్ఖండ్ సీఎం చెప్పారు. ఏపీలో గత 24 గంటల్లో నమోదైన కరోనా కొత్త కేసుల సంఖ్య మరోసారి 10,000 దాటింది. రాష్ట్రంలో మొత్తం 10,830 తాజా కేసులు నమోదయ్యాయి. తూర్పుగోదావరి జిల్లాలో కరోనా ప్రభావం కొనసాగుతూనే ఉంది. ఈ జిల్లాలో కొత్తగా 1,528 కొత్త కేసులు నమోదు కాగా 1,168 కేసులతో నెల్లూరు జిల్లా రెండో స్థానంలో ఉంది. గత 24 గంటల్లో మొత్తం 61,838 మందికి కోవిడ్ టెస్టులు నిర్వహించారు. మరోవైపు రాష్ట్ర వ్యాప్తంగా 81 మంది ప్రాణాలు కోల్పోయారు. తాజా గణాంకాలను కలిపితే ఏపీలో మొత్తం కేసుల సంఖ్య 382,469 పెరిగింది. ఇక 3,541 మంది మృతి చెందారు. మొత్తం యాక్టివ్ కేసుల సంఖ్య 92,208గా ఉండగా 286,720 మంది కరోనా నుంచి కోలుకున్నారు. కరోనాతో పాటు మెదడుకు వెళ్లే నాళాల్లో రక్తం గడ్డకట్టడంతో న్యూఢిల్లీలోని ఆర్మీ ఆసుపత్రిలో సర్జరీ చేయించుకున్న మాజీ రాష్ట్రపతి ప్రణబ్ ముఖర్జీ ఆరోగ్యం మరింత క్షీణించింది. ఆయన ఊపిరితిత్తులకు కూడా ఇన్ఫెక్షన్ సోకిన విషయం తెలిసిందే. ఆయనకు కొన్ని రోజులుగా వెంటిలేటర్పై చికిత్స అందుతోంది. ఆయన ఆరోగ్య పరిస్థితిపై ఆర్మీ ఆసుపత్రి తాజాగా బులెటిన్ విడుదల చేసింది. ప్రణబ్ ముఖర్జీ ఊపిరితిత్తుల ఇన్ఫెక్షన్కు చికిత్స అందుతోందని, నిన్నటి నుండి కిడ్నీ సంబంధిత అవయవాల పనితీరు బాగోలేదని తెలిపింది. ప్రస్తుతం ఆయన కోమాలోనే ఉన్నారని, వెంటిలేటర్పై ఉంచే చికిత్స అందిస్తున్నామని పేర్కొంది. కరోనా బారిన పడిన జగిత్యాల అదనపు ఎస్పీ దక్షిణామూర్తి మృతి చెందారు. వారం రోజుల క్రితం కరోనా బారిన పడిన ఆయన కరీంనగర్లోని ఓ ప్రైవేట్ ఆసుపత్రిలో చేరారు. అక్కడ చికిత్స పొందుతున్న ఆయన పరిస్థితి విషమించడంతో ఈ తెల్లవారుజామున తుది శ్వాస విడిచారు. 1989 బ్యాచ్కు చెందిన దక్షిణామూర్తి వరంగల్, ఖమ్మం, కరీంనగర్ జిల్లాల్లోనూ పనిచేశారు. వరంగల్లో పలు హోదాల్లో పనిచేశారు. రాష్ట్ర వ్యాప్తంగా సంచలనం సృష్టించిన యాసిడ్ దాడి కేసు నిందితుల ఎన్కౌంటర్లో కీలకంగా వ్యవహరించారు. కరోనా బారిన పడిన పోలీసుల్లో మనోధైర్యం నింపే ప్రయత్నాలు చేశారు. కరోనా నుంచి కోలుకుని తిరిగి విధుల్లోకి చేరిన పోలీసులకు ఘన స్వాగతం పలికారు. అలాంటి ఆయన మృతితో పోలీస్ శాఖలో విషాదం నెలకొంది. నిలోఫర్ ఆసుపత్రిలో ఈఈజీ టెక్నీషియన్ మధులత మృతికి నిలోఫర్ ఆసుపత్రి వైద్యులు, వైద్యాధికారులు, వైద్య సిబ్బంది ఘనంగా నివాళులర్పించారు. తెలంగాణ ప్రభుత్వ సంఘం అధ్యక్షులు డాక్టర్ లాలూ ప్రసాద్ రాథోడ్ మాట్లాడుతూ, మధులత ఆత్మకు శాంతి కలగాలని, వారి కుటుంబానికి తమ ప్రగాఢ సానుభూతిని ప్రకటించారు. ప్రభుత్వ పరంగా వచ్చే ప్రయోజనాలను సత్వరమే ఆమె కుటుంబానికి అందేలా చూస్తామని హామీ ఇచ్చారు. అదేవిధంగా తెలంగాణ రాష్ట్ర ప్రభుత్వం 1,00,000 రూపాయల ఎక్స్గ్రేషియా, వారి కుటుంబంలో అర్హులైన ఒకరికి ప్రభుత్వ ఉద్యోగం ఇవ్వాలని కోరారు. వివిధ సంఘాలు కావచ్చు, వైద్య సంఘాలు కావచ్చు, తర్వాత మిగతా నర్సింగ్ సంఘాలు కావచ్చు, మిగతా మెడికల్ సంఘాలు అందరు కావచ్చు, మేము పదే పదే కోరుకుంటున్నాం తెలంగాణ ముఖ్యమంత్రి కేసీఆర్ సార్ని, అదేవిధంగా ఆరోగ్య శాఖ మంత్రులు ఇటన సార్ని. మేము రిక్వెస్ట్ చేసేది ఒకటి ఏంటంటే, ఈరోజు మా ప్రాణాలకు ఒక భరోసా భద్రత కల్పించమని చెప్పేసి గత నెల రెండేళ్ళ నుంచి మేము రిపెంటేషన్ ఇవ్వడం జరుగుతుంది. ఇదే కోవలో మన డాక్టర్ నరేష్ గారు చనిపోవడం జరిగింది, చెస్ట్ హాస్పిటల్లో జయమణి సిస్టర్ చనిపోవడం జరిగింది. మిగతా వాళ్ళు కలిసి అంతా దాదాపు 15 మంది ల్యాబ్ టెక్నీషియన్లు, అదేవిధంగా ఫోర్త్ క్లాస్ వాళ్ళు, దోబి రకం అందరూ కూడా కలిసి వివిధ వైద్య రంగంలో పనిచేస్తున్నటువంటి అవుట్సోర్సింగ్ టెక్నీషియన్ అయినటువంటి మధులత పేషెంట్లకు ట్రీట్మెంట్ ఇస్తూ తన ప్రాణాలు కోల్పోయింది కనుక మీడియా ముఖంగా ప్రభుత్వాన్ని డిమాండ్ చేసేదంటే అవుట్సోర్సింగ్ ఉద్యోగులని, వాళ్ళు స్టాఫ్ నర్స్ కానీ, క్లాస్ 4 కానీ, టెక్నికల్ స్టాఫ్ కానీ, వాళ్ళందరినీ కూడా గవర్నమెంట్ ఒక స్పెషల్ ట్రీట్మెంట్ ఇవ్వాలి, ఒక స్పెషల్ హాస్పిటల్ పెట్టి వీళ్ళు. ఎందుకంటే తెలంగాణ ప్రభుత్వ వైద్యులు ఆందోళన బాట పట్టారు. కరోనాతో చనిపోయిన వైద్య సిబ్బంది కుటుంబాలను ఆదుకోవాలని ప్రభుత్వాన్ని వైద్య సంఘాలు డిమాండ్ చేశాయి. ఈ మేరకు కోటిలో వైద్య సంఘాల ఆధ్వర్యంలో కొవ్వొత్తుల ర్యాలీ నిర్వహించారు. ఒక కోటిలోనే కాదు, తెలంగాణలోని అన్ని ప్రభుత్వ ఆసుపత్రుల్లో క్యాండిల్ ర్యాలీ నిర్వహించారు. కరోనాతో పోరాడి అమరులైన వైద్య సిబ్బందికి నివాళులర్పించారు.
న్యూస్ అల్టిమేట్ కోవిడ్ మహమ్మారిపై పోరాటంలో ప్రజలు జాగ్రత్తగా మెసులుకుంటూ ఈ కరోనాను జయించాలని అగ్ర కథానాయకుడు బసవతారకం ఇండో అమెరికన్ క్యాన్సర్ హాస్పిటల్ రీసెర్చ్ ఇన్స్టిట్యూట్ చైర్మన్ నందమూరి బాలకృష్ణ పిలుపునిచ్చారు. ఈ పోరులో ప్రభుత్వాలు బాధ్యతగా పనిచేయాలని, అదే సమయంలో ప్రజలు కూడా అంతే బాధ్యతాయుతంగా ఉండి తమను తాము పరిరక్షించుకోవాలని ఆయన సూచించారు. వ్యాక్సిన్ కోసం ప్రపంచ వ్యాప్తంగా ప్రయత్నాలు జరుగుతున్నాయని, త్వరలోనే వ్యాక్సిన్ రావాలని మనస్ఫూర్తిగా కోరుకుంటున్నట్టు తెలిపారు. ఇప్పటికే ప్లాస్మా బ్యాంకులు ఏర్పాటు చేస్తున్నారని, ఈ ప్లాస్మా వల్ల చాలా మంది ప్రాణాలు కాపాడగలుగుతున్నామని వివరించారు. అలానే కరోనా పట్ల భయం వదిలి కరోనాను జయించాలని విజ్ఞప్తి చేశారు. కీసర తహసీల్దార్ కేసులో ఏసీబీ అధికారుల విచారణ రెండో రోజు కొనసాగింది. నలుగురు నిందితులను వేర్వేరు గదుల్లో విచారించారు. విచారణను ఏసీబీ అధికారులు వీడియో రికార్డు చేశారు. కీసర భూములపై ఏసీబీ ఆరా తీసింది. కీసర రెవెన్యూ శాఖలో పనిచేస్తున్న అధికారులను కూడా వివరించారు. కీసర ఆర్ఐ శశికళను ఏసీబీ ప్రధాన కార్యాలయంలో అధికారులు విచారించారు. తహసీల్దార్ నాగరాజు భూ అక్రమాలు, బ్యాంక్ లాకర్లపై విచారణను ముమ్మరం దర్యాప్తు చేపట్టారు. 10 లక్షల రూపాయలపై నిందితుల వద్ద అధికారులు వివరణ తీసుకుంటున్నట్టు తెలుస్తోంది. నాగరాజు ఇంట్లో దొరికిన విలువైన భూపత్రాలపై నాగరాజుతో పాటు కీసర రెవెన్యూ శాఖ అధికారులను ఏసీబీ ప్రశ్నించింది. ఓ భూ వివాద పరిష్కారానికి 2 కోట్ల లంచం డిమాండ్ చేసి 10 లక్షలు తీసుకుంటున్న కీసర మండల తహసీల్దార్ నాగరాజును అవినీతి నిరోధక శాఖ అధికారులు రెడ్ హ్యాండెడ్ గా పట్టుకున్న విషయం తెలిసిందే. తహసీల్దార్ కు లంచమిచ్చిన 2 రియల్ ఎస్టేట్ డెవలపర్లను కూడా అరెస్ట్ చేశారు. కీసర తహసీల్దార్ నాగరాజుకు ముందు నుంచి అవినీతి చరిత్ర ఉంది. ఆయనపై 2011 జూన్లో ఆదాయానికి మించిన ఆస్తులు కూడబెట్టుకున్న కేసుంది. అప్పట్లోనే నాగరాజు ఇంట్లో 1 కోట్ల రూపాయల అక్రమాస్తులను గుర్తించారు. ఆంధ్రప్రదేశ్లో పాలనా వికేంద్రీకరణ, సీఆర్డీఏ రద్దు చట్టాలపై ఏపీ హైకోర్టు ఇచ్చిన స్టేటస్ కో ఉత్తర్వులను సవాల్ చేస్తూ వైసీపీ సర్కార్ సుప్రీంకోర్టులో పిటిషన్లు దాఖలు చేసిన విషయం తెలిసిందే. అయితే వాటిని అత్యున్నత న్యాయస్థానం తోసిపుచ్చింది. ఈ పిటిషన్లను పరిశీలించిన జస్టిస్ అశోక్ భూషణ్, జస్టిస్ ఆర్ సుభాష్ రెడ్డి, జస్టిస్ ఎంఆర్ షాలతో కూడిన ధర్మాసనం ఈ కేసు హైకోర్టులో విచారణలో ఉన్నందున జోక్యం చేసుకోలేమని స్పష్టం చేసింది. ఆంధ్రప్రదేశ్లో 3 రాజధానుల వ్యవహారంపై రేపు హైకోర్టులో విచారణ జరగనుంది. ఈ నేపథ్యంలో తమ వద్దకు ఇందుకు సంబంధించిన పిటిషన్తో రావడం సరికాదని సుప్రీంకోర్టు తెలిపింది. ఈ కేసును ఏపీ హైకోర్టు త్వరగా పరిష్కరిస్తుందని తాము భావిస్తున్నట్టు సుప్రీంకోర్టు పేర్కొంది. ప్రజా రాజధానికి భూములిచ్చిన రైతులకు కౌలు చెల్లించకపోవడంపై మాజీ మంత్రి దేవినేని ఉమా ఫైర్ అయ్యారు. ప్రజా రాజధానికి భూములిచ్చిన రైతు కౌలు 189 కోట్ల 3 నెలలు గడుస్తున్నా ప్రభుత్వం ఎందుకు చెల్లించలేదన్నారు. కౌలు అడిగితే రైతులను, మహిళలను అరెస్ట్ చేస్తారా అని ప్రభుత్వాన్ని ప్రశ్నించారు. రైతు కూలీలకిస్తామన్న 5,000 పెన్షన్ ఎందుకు ఇవ్వడం లేదని మండిపడ్డారు. కౌలు పెన్షన్ డబ్బులు చెల్లించి అరెస్ట్ చేసిన రైతులు, మహిళలను వెంటనే విడుదల చేయాలని డిమాండ్ చేశారు. ప్రజల డబ్బుల్ని, ప్రజల పన్నుల డబ్బుల్ని కోట్ల రూపాయలు ఖర్చు పెట్టి ఏ విధంగా జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం ప్రజాధనాన్ని దుర్వినియోగం చేస్తుంది. వాళ్ళు అడిగింది ఏంటి, స్టేటస్ కో రద్దు చేయాలా, వెంటనే హైకోర్టు కేసు వినేయాలా, మళ్ళీ ఇమీడియట్గా ఇప్పటికిప్పుడే విశాఖపట్నం వెళ్ళిపోవాలా, ఈ విధంగా. టీడీపీ అధినేత చంద్రబాబు అధికారం కోల్పోయి 14 నెలలు కావస్తున్నా ఆయనలో ఎలాంటి మార్పు రాలేదని వైసీపీ నేత సజ్జల రామకృష్ణారెడ్డి విమర్శించారు. అధికారంలో ఉన్న 5 ఏళ్లు చంద్రబాబు తన స్వార్థం కోసమే ఆలోచించారని చెప్పారు. 5 ఏళ్ల పాలనలో 3 లక్షల కోట్ల రూపాయలకు పైగా అప్పును రాష్ట ప్రజలపై నెట్టారని విమర్శించారు. టీడీపీ హయాంలో రాష్ట్రంలో ఒక్క అభివృద్ధి పని కూడా జరగలేదని చెప్పారు. కరోనా వంటి సంక్షోభ సమయంలో కూడా జగన్ ప్రభుత్వం ప్రజలకు ఎలాంటి లోటు రాకుండా సమర్థవంతంగా పనిచేస్తుందని చెప్పారు. ప్రాంతం సిఆర్డీఏ ప్రాంతంలో ఎవరైనా సరే భరించలేనంత దీంతో, బాధతో, భయాందోళనలతో ఉండడానికి ఎక్కడ అవకాశం ఉంది? ఏ రకమైన అన్యాయం జరుగుతోంది? పోనీ రాజధాని పూర్తిగా తీసామా? అదీ లేదు. పైగా అక్కడ జన పాపులేషన్ ఇది పెంచడం కోసం పేదలకు ప్లాట్లు ఇస్తామని అది కూడా ఏర్పాటు చేస్తున్నాం. అది దానికే అడ్డం పడుతున్నారు పేదలకు. విజయవాడ స్వర్ణ ప్యాలెస్ ఘటనలో కీలక పరిణామం చోటు చేసుకుంది. పోలీసుల విచారణకు ఆటంకం ఏర్పడింది. న్యాయవాదుల సమక్షంలోనే నిందితులను విచారించాలని జిల్లా కోర్టు ఆదేశాల నేపథ్యంలో రిమాండ్లో ఉన్న రమేష్ హాస్పిటల్ సిబ్బంది విచారణకు నిందితుల తరపు న్యాయవాదులు హాజరు కాలేదు.
జిల్లా జైల్లో న్యాయవాదుల కోసం ఎదురుచూసి వెనుదిరిగారు పోలీసులు. దీంతో న్యాయవాదుల సహాయ నిరాకరణపై జిల్లా కోర్టు దృష్టికి పోలీసులు తీసుకువెళ్లనున్నట్టు తెలుస్తోంది. ప్రజలు గౌరవించేలా, నేరస్తులు భయపడేలా పోలీసుల పనితీరు ఉండాలని ఏపీ డీజీపీ గౌతమ్ సవాంగ్ అన్నారు. ఒక పోలీస్ తప్పు చేస్తే పోలీస్ వ్యవస్థ మొత్తాన్ని తప్పుబడతారని చెప్పారు. అవినీతి నిర్మూలన, పోలీస్ ప్రవర్తనలో మార్పులపై ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి ఆదేశాలతో సిబ్బందికి డీజీపీ దిశానిర్దేశం చేశారు. రాష్ట్రంలోని పోలీసులకు వీడియో కాన్ఫరెన్స్ ద్వారా సూచనలు చేశారు. సామాన్య ప్రజలకు పోలీస్ సేవలు అందుబాటులో ఉండాలన్నారు. కోవిడ్ సమయంలో మన పోలీసుల సేవలు అభినందనీయమని కొనియాడారు. నేరం చేస్తే పోలీసుల పైన న్యాయపరమైన చర్యలు ఖచ్చితంగా ఉంటాయని తెలిపారు. పోలీస్ సిబ్బంది మీద పోలీసులే చర్యలు తీసుకోవడం చాలా బాధాకరమని, అలాంటి పరిస్థితి తీసుకురావద్దని హితవు పలికారు. మామూలు ఎవరు పోలీస్ స్టేషన్కు రావడం ఇష్టం లేదు. పోలీస్ స్టేషన్కి వచ్చినారంటే ఆ బాధను తట్టుకోలేకుండా వస్తున్నారు పోలీస్ స్టేషన్. ఆ సమయంలో మనం ఎలా మనం రిసీవ్ చేయాలి? ఆల్రెడీ ఇన్స్ట్రక్షన్స్ హావ్ బీన్ ఇష్యూడ్ బట్ చేంజ్ హస్ టు స్టార్ట్ ఫ్రమ్ అల్టిమేట్. గాంధీభవన్లో నిర్వహించిన సేవాదాల్ మెంబర్షిప్ కార్యక్రమంలో టీపీసీసీ అధ్యక్షులు ఉత్తమ్ పాల్గొన్నారు. ఈ నేపథ్యంలో ఆయన మాట్లాడుతూ డీసీసీ అధ్యక్షుల పనితీరు చాలా బాగుందన్నారు. కరోనా సమయంలో ప్రజలకు, వలస కార్మికులకు ఎంతో సేవ చేశారని ఆయన గుర్తు చేశారు. రాబోయే ఎన్నికల్లో కాంగ్రెస్ పార్టీ విజయం ఖాయమని ఉత్తమ్ కుమార్ ధీమా వ్యక్తం చేశారు. నల్గొండ జిల్లా నాగార్జునసాగర్ నియోజకవర్గంలో నిర్వహించిన పలు అభివృద్ధి కార్యక్రమాల్లో మంత్రి తలసాని శ్రీనివాస్ యాదవ్ పాల్గొన్నారు. అనంతరం ఆయన మాట్లాడుతూ రైతు సంక్షేమమే ప్రభుత్వ ధ్యేయమని చెప్పారు. గత కాంగ్రెస్ ప్రభుత్వం రైతులను ఏనాడు పట్టించుకున్న పాపాన పోలేదని ఆయన దుయ్యబట్టారు. ప్రభుత్వ సంక్షేమ పథకాలు దేశానికి ఆదర్శంగా నిలిచాయని తలసాని శ్రీనివాస్ అన్నారు. పాల ఉత్పత్తిని పెంచడానికి కొత్త ఆలోచనతో ప్రభుత్వం ముందుకెళ్తుంది. రెండోది మీట్ కూడా, అంటే మాంసాన్ని కూడా పెంచుకోవడానికి ప్రభుత్వం ప్రయత్నం చేస్తుంది. దాంతోపాటు నీకు గొర్రెల కాపురలో కూడా మన గౌరవ ముఖ్యమంత్రి గారి ఆధ్వర్యంలో బ్రహ్మాండమైనటువంటి ఎంకరేజ్మెంట్ వచ్చింది. అయితే కొంత పల్లె ప్రగతిలో మన జిల్లా ప్రథమ స్థానంలో నిలపడంలో అందరి కృషి ఉందని విద్యాశాఖ మంత్రి సబితా ఇంద్రారెడ్డి పేర్కొన్నారు. కందుకూరు మండలంలోని నెదనూరు నుంచి పులిమామిడి వరకు 6,35,00,000 నిర్మించనున్న బీటీ రోడ్ పనులకు, 30,00,000 రూపాయలతో నిర్మించనున్న సీసీ రోడ్ పనులు, 5,00,000తో చేపట్టనున్న అండర్ గ్రౌండ్ డ్రైనేజ్ పనులు, దాసరపల్లి తాండాలో 80,00,000 రూపాయలతో మన్నెగూడ తాండా నుండి నిర్మించనున్న బీటీ రోడ్ పనులకు శంకుస్థాపన చేశారు. రాష్ట్ర నుండి జీఎంజీఎస్వై కింద 1,200 కిలోమీటర్లకు సంబంధించి 185 రోడ్లకు 658 కోట్లు నిధులు విడుదలయ్యాయని మంత్రి వెల్లడించారు. నెదనూరు నుండి పులిమామిడి, మహేశ్వరం వరకు డబుల్ రోడ్డుకు 11,50,00,000తో నిర్మించనున్నట్టు తెలిపారు. ప్రస్తుతం మొదటి దశ పనులు ప్రారంభమయ్యాయని, త్వరలోనే మిగతా వాటికి శంకుస్థాపనలు చేయనున్నట్టు పేర్కొన్నారు. ఏ చిన్న ఇబ్బంది వచ్చినా, వాళ్ళ పొలంలో ఏమైనా చిన్న పంట పురుగు వచ్చినా, లేకపోతే పంట సరిగా పండకపోయినా, లేకపోతే నకిలీ విత్తనాలు ఉన్నా, ఎక్కడ పోవాల్సిన అవసరం లేకుండా రైతు వేదిక దగ్గర పోతే అక్కడ ఆఫీసర్ ఉంటారు, అక్కడ పోయి అడిగితే తెలుస్తుంది అనే ఉద్దేశంతో వేదికలు ఏర్పాటు చేశారు. మొట్టమొదటిగా మన జిల్లాలో, రాష్ట్రంలోనే మన మహేశ్వరం పూర్తి చేసుకున్నాం మనం రైతు వేదిక. గౌరవ ముఖ్యమంత్రి గారు వారి స్వహస్తాలతో ఇనాగ్రేషన్ చేస్తారని చెప్తున్నారు. చాలా తొందరలో ముఖ్యమంత్రి గారు రాక కోసం మన మహేశ్వరం నియోజకవర్గం ఎదురు చూస్తుందని మాత్రం ఒకసారి గుర్తు చేస్తాం. తెలుగు జాతి ముద్దుబిడ్డ పివి నరసింహారావుకి దేశ అత్యుత్తమ పురస్కారం భారతరత్న ఇవ్వాలని తెలంగాణ జాగృతి అధ్యక్షురాలు మాజీ ఎంపీ కల్వకుంట్ల కవిత కోరారు. పివి శత జయంతి ఉత్సవాల్లో భాగంగా హైదరాబాద్ లో సమాలోచన సభ నిర్వహించారు. తెలంగాణ తేజం మన పివి పేరుతో మాజీ ఎంపీ కవిత అధ్యక్షతన సమాలోచన సభ జరిగింది. పివి నరసింహారావు జయంతి ఉత్సవాల కమిటీ అధ్యక్షుడు కె కేశవరావు, పివి తానేడు ప్రభాకర్రావు, కూతురు వాణీదేవి, రచయిత కల్లూరి భాస్కర్, టీఆర్ఎస్ ఎన్ఆర్ఐఎస్ఎల్ కన్వీనర్ మహేష్ పిగాల హాజరయ్యారు. దేశం క్లిష్టమైన పరిస్థితుల్లో ఉండగా పివి ప్రధాని పదవి చేపట్టారన్నారు. పివి సేవలను యువతరానికి తెలియజేసేలా రాష్ట్ర వ్యాప్తంగా శత జయంతి కార్యక్రమాలు నిర్వహించాల్సిందిగా తెలంగాణ జాగృతి నాయకులకు కవిత పిలుపునిచ్చారు. గారి పేరు చెప్పగానే ఫాదర్ ఆఫ్ ఇండియన్ ఎకనామిక్ రిఫార్మ్స్ అనుకుంటాం. కాకపోతే వాజ్పేయి గారే చెప్పినటువంటి అంశం ఏంటంటే,
ఫాదర్ ఆఫ్ ఒరిజినల్ ఫాదర్ ఆఫ్ న్యూక్లియర్ కాన్సెప్ట్ ఇన్ ఇండియా ఈజ్ ఆల్సో పివి నరసింహారావు గారు. ఎందుకంటే పివి నరసింహారావు గారికి ఎంత నైతికమైనటువంటి బలం ఉన్నదంటే, ఆయన ప్రధానమంత్రిగా ఉన్నప్పుడు మొత్తం అన్ని రెడీగా ఉండి టెస్ట్ చేయవచ్చు న్యూక్లియర్ టెస్ట్ అనుకుంటే కూడా ఎలక్షన్కి పోయి అది చేయనటువంటి సందర్భం వచ్చినప్పుడు మీరు ఓడిపోయినరు, వాజ్పేయి గారు గెలిచిండ్రు. సరే, మళ్ళీ 16 రోజుల్లో అది డిఫరెంట్ స్టోరీ జరిగింది వాజ్పేయి గవర్నమెంట్. కానీ వాజ్పేయి గారి దగ్గరికి ఓడిపోయినటువంటి వ్యక్తి పీవీ గారు మళ్ళీ కొంతమందిని తీసుకుని వెళ్ళి పర్సనల్గా వారికి చెప్పొచ్చారట, సామాగ్రి పూరా తయారు హే, యూ కెన్ గో అహెడ్ విత్ ద టెస్ట్ అని చెప్పి. అప్పుడు మళ్ళీ పోఖ్రాన్లో టెస్ట్ జరిగిన తర్వాత కూడా వాజ్పేయి గారు ఈ విషయాన్ని ఓపెన్గా అక్నాలెడ్జ్ చేసినటువంటి సందర్భం. అంటే ఎన్నో అంశాలు, ఒకటి రెండు అని కాదు, ఇవన్నీ అంశాలు కూడా పొలిటికల్గా ఒక వ్యక్తి చేయగలగడం కూడా నిజంగా వండరే. శ్రీశైలం ఎడమగట్టు విద్యుత్ కేంద్రంలో జరిగిన అగ్ని ప్రమాదంలో మరణించిన దరావత్ సుందర్ నాయక్ కుటుంబాన్ని విద్యుత్ శాఖ మంత్రి జగదీష్ రెడ్డి పరామర్శించారు. చివెంల మండలం జగన్ నాయక్ తండాకి వెళ్లి సుందర్ నాయక్ చిత్రపటానికి పూలమాల వేసి నివాళులర్పించారు. సుందర్ కుటుంబ సభ్యులను పరామర్శించి వారికి ధైర్యం చెప్పారు. ప్రభుత్వం వారికి అండగా ఉంటుందని జగదీష్ రెడ్డి హామీ ఇచ్చారు. ప్రభుత్వ నిర్లక్ష్యం కారణంగానే శ్రీశైలం జల విద్యుత్ ప్రమాదం జరిగిందని ఆరోపించారు ఎంపీ కోమటిరెడ్డి వెంకటరెడ్డి. 2 ఏళ్ల క్రితమే బ్యాటరీలు మార్చాల్సి ఉన్నా పాలకులు నిర్లక్ష్యం వ్యవహరించారని మండిపడ్డారు. ప్రమాదంలో మృతి చెందిన సూర్యాపేట జిల్లా జగన్ నాయక్ తండాకు చెందిన సుందర్ కుటుంబాన్ని కోమటిరెడ్డి వెంకటరెడ్డి పరామర్శించారు. బాధిత కుటుంబానికి 2 కోట్ల రూపాయల పరిహారంతో పాటు సుందర్ భార్యకు గ్రూప్ 1లో ఉద్యోగం ఇవ్వాలని ప్రభుత్వాన్ని డిమాండ్ చేశారు. వారంతా బీహార్ నుండి బతుకుదేరువు కోసం వచ్చారు. అలా అని ఒళ్ళోంచి కష్టపడే పనిలో ఏం కుదరలేదు. కాస్త కట్టుబొట్టు మార్చారంతే, చీర కట్టారు, విగ్గు పెట్టారు, మొత్తంగా హిజ్రాల మాదిరిగా వేషం కట్టారు. ఆపై అక్రమ వసూళ్లకు తెగబడ్డారు. ఇక అసలు హిజ్రాలు ఊరుకుంటారా, పట్టుకుని తాట తీశారు. తమ వేషం కట్టి తమ ఇలాఖలోనే వసూళ్లకు పాల్పడతారా అంటూ నకిలీ హిజ్రాను బట్టలుడదీసి చితకబాదారు. అడ్డుకున్న స్థానికులపై కూడా చేయి చేసుకున్నారు. ఈ ఘటన సూర్యాపేట జిల్లా హుజూర్ నగర్ నడి సెంటర్లో చోటు చేసుకుంది. కాగా ముఠా సభ్యుల్లో ఒకరు పట్టుబడగా మిగతా 3 పరారయ్యారు. ఈజీ మనీ కోసం బీహార్కు చెందిన 4 ముఠాగా ఏర్పడి హిజ్రాల ముసుగులో అక్రమ వసూళ్లకు పాల్పడుతూ తమకు చెడ్డ పేరు తీసుకొస్తున్నారని ఆరోపిస్తున్నారు హిజ్రాలు. వరంగల్ ఫాన్ మర్చెంట్ అసోసియేషన్ ఆధ్వర్యంలో దాతల దగ్గర నుండి సేకరించిన బియ్యాన్ని 100 పేద కుటుంబాలకు పంపిణీ చేశారు. అనంతరం పాన్ షాప్ అసోసియేషన్ అధ్యక్షుడు రాజయ్య మాట్లాడుతూ కరోనా కష్టకాలంలో ఐటీసీ చార్మినార్ కంపెనీ ప్రతినిధులు ఒక్కొక్కరికి 25 కిలోల బియ్యాన్ని ఇవ్వడం జరిగిందన్నారు. అదేవిధంగా తూర్పు ఎమ్మెల్యే నన్నపరేణి నరేందర్ కూడా గతంలో నిత్యావసర సరుకులు పంపిణీ చేశారని రాజయ్య గుర్తు చేశారు. వైసీపీ రాజ్యసభ ఎంపీ పార్లమెంటరీ స్థాయి సంఘం చైర్మన్ విజయసాయిరెడ్డి ఉపరాష్టపతి వెంకయ్యనాయుడిని ఢిల్లీలో కలిశారు. వ్యవసాయం, మత్స్య, ప్లాంటేషన్, కొబ్బరిపీచు, పసుపు ఉత్పత్తి ఎగుమతులకు సంబంధించిన నివేదికను ఉపరాష్టపతి వెంకయ్యకు సమర్పించారు. అనంతరం విజయసాయిరెడ్డి మాట్లాడుతూ వ్యవసాయ ఉత్పత్తులు, ఎగుమతులు పెంచేలా చర్యలు తీసుకోవాలని కోరినట్టు తెలిపారు. రైతులకు కనీస మద్దతు ధర లభించేలా చూడాలని వినతి పత్రం అందజేసినట్టు ఆయన చెప్పారు. కరోనా బారిన పడిన ప్రతి రోగిని సంపూర్ణ ఆరోగ్యవంతులుగా తిరిగి తీసుకొచ్చేందుకు కేంద్ర రాష్ట ప్రభుత్వాలు బాధ్యతగా తీసుకోవాలంటూ ప్రకాశం జిల్లా ఒంగోలులో సీపీఎం ఆధ్వర్యంలో నిరసన కార్యక్రమాన్ని నిర్వహించారు. లాక్డౌన్ సందర్భంగా ఇబ్బందులు పడుతున్న ప్రతి ఒక్కరికి 10,000 రూపాయల ఆర్థిక సాయం అందజేయాలన్నారు. కేంద్ర రాష్ట ప్రభుత్వాలు కరోనా సమయంలో పేదల కోసం ప్రత్యేక ప్యాకేజీలు ప్రకటించకపోతే పెద్ద ఎత్తున ఆందోళన కార్యక్రమాలను చేపడతామని హెచ్చరించారు. ఉత్తరప్రదేశ్లో దారుణం చోటు చేసుకుంది. 2 స్టేట్ రోడ్వేస్ బస్సులు ఒకదానితో ఒకటి ఢీకొన్నాయి. ఈ ఘటనలో 6 మరణించగా 12 మందికి పైగా గాయపడ్డట్టు సమాచారం. లక్నో నగర శివార్లోని కకోరి పోలీస్ స్టేషన్ పరిధిలో బుధవారం ఉదయం ఈ ప్రమాదం చోటు చేసుకుంది. ఉత్తరప్రదేశ్ స్టేట్ రోడ్వేస్ బస్సులు ఒకదానితో ఒకటి ఢీకొన్నాయి. ఇంతలో ఒక ట్రక్ అదుపు తప్పి వాటి సమీపంలోకి వెళ్లడంతో దాని డ్రైవర్కు కూడా గాయాలయ్యాయని పోలీసులు తెలిపారు. గాయపడిన వారిని కింగ్ జార్జ్ మెడికల్ యూనివర్సిటీకి తరలించారు.
కేరళ సచివాలయ భవనంలో మంగళవారం స్వల్ప అగ్ని ప్రమాదం చోటు చేసుకుంది. ఈ ఘటనలో కొన్ని కీలక పత్రాలు కాలిబూడిదైనట్టు అధికారులు వెల్లడించారు. ఎవరికి ఎటువంటి ప్రమాదం జరగలేదని తెలిపారు. సెక్రటేరియట్ 2వ అంతస్తులోని జనరల్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ పొలిటికల్ సెషన్ నుండి పొగలు రావడంతో సిబ్బంది అప్రమత్తమయ్యారు. మంటలను అదుపు చేసి కొన్ని పత్రాలను బయటకు తీశారు. కానీ అప్పటికే కొన్ని మంటల్లో కాలిపోయినట్టు అధికారులు తెలిపారు. అయితే ప్రమాదానికి గల కారణాలు ఇంకా తెలియరాలేదు. మరోవైపు ఈ ఘటన రాష్ట్రంలో రాజకీయ దుమారం రేపుతోంది. అక్రమ బంగారం రవాణా కేసుకు సంబంధించిన కీలక ఆధారాలను నాశనం చేయడానికే ప్రభుత్వం ఈ అగ్ని ప్రమాదం డ్రామాకు తెరతీస్తుందని విపక్షాలు ఆరోపిస్తున్నాయి. అక్రమ బంగారం కేసు ప్రస్తుతం ముఖ్యమంత్రి పినరయి విజయన్ కార్యాలయ పరిశీలనలో ఉంది. భారీ వర్షాలకు జమ్మూలోని ఓ బ్రిడ్జి సగభాగం కొట్టుకుపోయింది. గడీఘర్ ప్రాంతంలోని తావి నది ఉప్పొంగి ప్రవహిస్తూ ఉండడంతో నీరు ఈ వంతెనలో చాలా భాగాన్ని దెబ్బతీస్తుంది. గత కొన్ని రోజులుగా జమ్మూకాశ్మీర్లో వర్షాల కారణంగా కొండ చర్యలు విరిగిపడుతున్నాయి. నలుగురు రైతులు ఈ చర్యల కింద పడి ప్రాణాలు కోల్పోయారు. జమ్మూలో గత 3 రోజులుగా వర్షాలు కురుస్తూ ఉండడంతో జమ్మూ శ్రీనగర్ జాతీయ రహదారి అధికారులు మూసివేశారు. వాషింగ్టన్లోని వైట్ హౌస్ ఓ అరుదైన ఘటనకు సాక్ష్యంగా నిలిచింది. మరో 2 నెలల్లో ఎన్నికలను ఎదుర్కోనున్న డొనాల్డ్ ట్రంప్ విదేశీ ఓటర్ల మద్దతుపై దృష్టిని సారించిన నేపథ్యంలో 5 దేశాలకు చెందిన వారికి అమెరికా పౌరసత్వాన్ని అందించే కార్యక్రమాన్ని దగ్గరుండి నిర్వహించారు. వీరిలో ఇండియాకు చెందిన సాఫ్ట్వేర్ డెవలపర్ సుధా సుందరి నారాయణ్ కూడా ఉన్నారు. కుడి చేతిని పైకి లేపి చూపుతూ మరో చేత్తో అమెరికా జెండాను పట్టుకున్న వీరు అమెరికా పౌరులమని సాంప్రదాయ ప్రమాణాన్ని చేశారు. దుష్ట పన్నాగాలు కుయుక్తులతో రెచ్చిపోతున్న చైనా కాస్త వెనక్కు తగ్గింది. గాల్వాన్ లోయలో జూన్ 15న అక్రమంగా భారత సైనికులపై దాడి చేసి తీరిగ్గా ఇప్పుడు ఈ ఘర్షణల దృష్టికరమని చెబుతూ పశ్చాత్తాపడుతున్నట్టు మాట్లాడుతోంది. భారతదేశంలో చైనా రాయబారి సున్ విడోంగ్ ఇటీవల ఓ కార్యక్రమంలో మాట్లాడుతూ గాల్వాన్ లోయలో జరిగిన ఘర్షణలు దురదృష్టకరమని చెప్పారు. చరిత్రను తరచి చూస్తే ఓ స్వల్ప క్షణమని వ్యాఖ్యానించారు. దాదాపు 10 రోజుల క్రితం 10 గ్రాముల స్వచ్ఛమైన బంగారం ధర ఆల్ టైమ్ రికార్డ్ స్థాయిలో 56,200 వరకు వెళ్లిన సంగతి తెలిసిందే. ఆపై ధరలో కరెక్షన్ ట్రెండ్ ప్రారంభం కాగా ప్రస్తుతం 51,100 వరకు ధర దిగి వచ్చింది. ఇదే సమయంలో కిలో వెండి ధర 14,000 పైగా పడిపోయింది. ఓ దశలో 78,000 రూపాయలు దాటిన వెండి ధర ఇప్పుడు 64,000 చేరింది. అటు అంతర్జాతీయ మార్కెట్లోనూ బంగారం ధరలు దిగువచ్చాయి. కరోనాకు వ్యాక్సిన్ వస్తోంది అన్న వార్తలు ఇన్వెస్టర్ల సెంటిమెంట్ ను తిరిగి స్టాక్ మార్కెట్ వైపు మళ్లించాయి. దీంతో బులియన్ మార్కెట్ డీలా పడిందని విశ్లేషకులు అంచనా వేస్తున్నారు. గడిచిన 2 రోజులుగా బంగారం ధర స్వల్పంగా పెరుగుతున్నప్పటికీ 2వ దశ కరెక్షన్ రానుందని, బంగారం ధర మరింతగా తగ్గవచ్చని నిపుణులు భావిస్తున్నారు. స్టాక్ అప్డేట్. దేశీయ స్టాక్ మార్కెట్లు ఈ రోజు లాభాల్లో ముగిశాయి. ఉదయం నుండి ఒడుదుడుకుల్లో కొనసాగిన సూచీలు ట్రేడింగ్ చివరిలో లాభాల్లోకి మళ్లాయి. ఈ రోజు ట్రేడింగ్ ముగిసే సమయానికి సెన్సెక్స్ 230 పాయింట్లు పెరిగి 39,074 చేరుకుంది. నిఫ్టీ 77 పాయింట్లు లాభపడి 11,550 వద్ద స్థిరపడింది. ఇవి ఇప్పటి వరకు ఉన్న బులెటిన్ అప్డేట్ కి వాచింగ్ ఐ న్యూస్ మీతోనే మీ అంటే